이번에는 온라인상에서 동영상 조회수가 가장 많았던 분들에게 드리는 최고의 조회수상을 수상해볼게요. 신양남자쇼 최고의 조회수상을 수상할 영상은 음치로 대변신한 비투비의 이펙트 노래방입니다. 조회수 집계 기준으로 선정된 최고의 조회수상, 음치로 대변신한 이펙트 노래방의 비투비. 어깨가 무겁나요? 무거운 짐을 내려놓기가 참 쉽진 않죠. 힘들어 혼자라 느껴질 때 라디오에 흘러나올 그 목소리 내가 할 수 있는 건 노래 가사뿐이죠. 힘들어도 네, 저희 비투비가 신양남자쇼 조회수상을 받다고 이렇게 네, 그럼 항상 여러분께 즐거움 드릴 수 있도록 열심히 하는 비투비 되도록 노력하겠습니다. 감사합니다. 지금까지 노트북의 비투비였습니다.